আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। কিতা গো মাই? কিতা অইছে? অত পেরেশান অইয়া কই থাকি আইরা? ও ভাইসাব, আপনার কাছে দরকারে যাইরাম। আমার গেছে? ও ভাইসাব, আপনে যুদি আমারে ই বিপদ থাকি বাঁচাইন না, তে আমার ফুড়ির সংসার ভাঙ্গিয়া টুকরা টুকরা অই যাইবো। কিতা অইছে গো মাই? জি চাচা, সমস্যা। কিতা সমস্যা? ভাইসাব, আমি কইরাম, আপনে যেলাউ পারইন, আমার জাগাখান নানি আলাদা করিয়া দিলাউক্কা, আমি অখানতা বেচতাম। ভাবি, অত করি যখন কইরায়, কিন্তু অত টেকা দিতাম পারতাম নায়। আমার গেছে বড় জোর তুমি 5-10 হাজার নিতা পারো। না ভাইসাব, আমার মনে অয় না অইবো করি। কিতা বেটি গোলাপজান, অইবো নি? না আম্মা, ইতা টেকায় অইতো না। ও চাচা, দেখইন নানি একটু চেষ্টা করিয়া, কুনান্তে আমরারে জোগাড় করিয়া দিতা পারইন নি। ও আম্মা, চাচা যুদি টেকা না দেইন, তে কত বড় সমস্যাত যেন পড়মু তুমি বুঝরায় না আম্মা। আচ্ছা গো মাই, এখান কথা হুনো, আমি অখন যাইরাম বাজারো এক দরকারে। বাজার থাকি আওয়ার সময় আমি খাজনা অফিসো যাইমুনে। যুদি সুযোগ অয় আর দেওয়ার যুদি টাইম থাকে, তাইলে আমি খাজনা দিলাইমুনে। কিন্তু জাগা কিনার গো মাই আমার তৌফিক নাই। খাজনা দেওয়ার বাদে ইগু রেডি অইগেলো, তুমি তাইন চাচার গেছে বেচিলে। ও চাচা, তে অখন কিতা করতাম আমরা? এছাড়া তো কুনু উপায় নাই গো মাই। আমি যতখান সম্ভব আমার পক্ষে, আমি অতখান করিয়া দিতাম পারমু তোমার। ও আম্মা, কিতা করা যায়? আয় আমার লগে। আচ্ছা ভাইসাব। যাইগি চাচা, আসসালামু আলাইকুম। ফাহিম, পাপ্পু, কিতা মনো করি, কুনু দরকার নি? জি মেম্বার সাব, দরকারেউ আইছি। বড় শখ করি জমিনখান তার ইচ্ছা আপনার গেছ থাকি, যে খেত করতাম। আপনার আব্বায় নু বন্দ থাকি তুলিয়া লাইছইন। ও কিতা কও? জি অয়। আব্বায় তুলিয়া দিলাইছইন? জি অয়। বুঝলাম না, আমি তুমরারে জমিনখান দিছি খেত করিয়া খাইবার লাগি, আব্বায় তুলিয়া দিলাইলা, তুমরা আমার কথা কইছো না আব্বারে? কইছি না কিতা coin member sub, কইলাম তো, কত বুঝাইয়া কইলাম, লাস্ট মুহূর্তে পাও আতো ধরার বাকি রইছে, অউখান করিলিছি, শেষ, এরপরেও দিছইন না। ভাই, আমরা আর বেশি মাতি দি না, মাতলে তো তাইন আমরার উপরে আত চালাইলিবা। চিন্তা করো চাইন হি, তুমরা আমার কথা কইছো যে আমি তুমরারে জমিনখান দিছি খেত করার লাগি, এর বাদেও তাইন হুনছইন না, তুমরারে তুলিয়া দিলাইছইন। অত বড় আব্বায় আমার কাম কাটা করলা, আমারে মুখখান দি জিকাইলা না। ভাই, চাচা যুদি ঘরো আইন তে তানরে ডাক দিয়া জিকা করিলিবা, আমরা হাছা মাতরাম না মিছা মাতরাম। কিতা মাতস রে পাপ্পু? তাইন যুদি ঘরো থাকতা, আমি কিতা দেরি করলাম অনে নি? তানরে অখনউ ডাকিয়া জিকাইলাম অনে যে কেনে তুমি ইখান করলায়। আমি তারারে কইলাম যে জমিনো তারা খেত করিয়া খাইতো, আর তুমি তারারে তুলিয়া দিলাইলায়, আমারে মুখখান দি জিকানো করলায় না। আচ্ছা মেম্বার সাব, আপনে চাচা আইলে জিকার করইন যেন, আর আমরার জানানির দরকার, এরলাগি জানাইলাম আপনারে। আমারে জানানো দরকার মানে? কিতা মাতো তুমরা? হি? তুমরারে আমি জাগা দিছি, অখান খেত করি খাইবার লাগি। তাইন তুলিয়া দিলাইলা, আমারে মুখখান দি জিকার করলা না। অখনউ তুমরারে লইয়া যাইমু, তানরে যেনো পাইমু জিকাইমু। আর তুমরারে আমি যখন দিছি জাগা ইখান, তুমরাউ খেত করি অনো খাইবায়, বুঝছো? আও। ও মেম্বার সাব, বাদ দেউক্কা। আমরার লাগি আপনার ঘরো মাইর করিয়া লাভ আছে নি? পরে চাচায় আবার মনো করবা কিতা আমরা মনো অয় কুন্তা লাগাইছি, না কিতা রে পাপ্পু? বাদ দেউক্কা, ইতা বিষয়ে আপনে আর মাতইন না যেন, বুঝছইন নি ভাই? আর আপনে আমরারে শখ করি দিছলা, বুঝছইন নি? এরলাগি আপনারে জানাইছি, আর নায় আমরা জানাইলাম না নি। আল্লাহ মালিক, ই অততা মাতো কেনে? তুমরারে আমি জাগা দিছি না নি? আমি যখন তুমরারে জাগা দিছি, তুমরা অনউ খেত করি খাইবায়। আর ইনো বেজালর কিতা? আমি আব্বারে জিকাইতাম না নি? তাইন যুদি তুলিয়া দিতা, তান যুদি ইলাখান কুনু দরকার থাকে, তাইন আমার লগে বুঝতা না নি, আমারে জিকাইতা না নি? আমারে না জিকাইয়া, আমার লগে না বুঝিয়া তুমরারে তুলিয়া দিলাইলা। আমি যখন কইছি তুমরা খেত করবায়, তুমরাউ অনউ খেত করবায়, ঠিক আছে? ইয়া আল্লাহ, মেম্বার সাব, এখন তো দেখিয়ার ইতা শেয়ার করি আপনার গেছে আরো বিপদো পড়ি গেছি। চাচার কান্দাত লইয়া যাইবা আমরারে। চাচায় আমরারে হনো আপনার সামনে কিমান মারতা পারইন। চাচা যে রাগ করছইন। ভাই, ইতা আর বাদ দেউক্কা, বুঝছইন নি? আর আপনি ই বিষয় লইয়া আর ছানাছানি করইন না যেন, বুঝছইন নি? আমরা অইন্য আনো করমু নে ভাইসাব, বুঝছইন নি? কিতা বে, মাথা উতা খারাপ অই গেছে নি? খালি বুঝছইন নি, বুঝছইন নি? তুই আমারে কিতা বুঝাইতে? আমার কিতা বুঝ কম আছে নি? কুনু মাত মাতবে না, কম মাতবে। আর আমি যেখান কইছি অখান, তুমরারে আমি জমিন দিছি, তুমরারে আমি জাগা দিছি, তুমরা অনো খেত করিয়া খাইবায়। আমার আব্বার যুদি কুনু প্রবলেম অইয়া থাকে, তাইন আমার লগে বুঝবা। কিতা কইছি বুঝছো নি? এক্সট্রা কুনু মাত মাতিও না, আও আমার লগে আও। আমি অখনউ আব্বারে তুকাইয়া বার করমু। বাদ দিলাইন না, মেম্বার সাব। আমি বাদ দিমু কি শুরু করমু, ইটা আমি বুঝমু নে। তুমরারে আমি যেখান কইছি, তুমরা আমার কথা হুনবায় নি না, না? কও। তে আও, আমার লগে আও। আমি অখনউ তুকাইয়া বার করমু আব্বারে। ও বা, ও ভাইসাব, একবার তা উবা রবা। তুমার বাড়িখানো যাওয়াত আছলাম তুমার কাছে। আমার গেছে? ওই। কিতা লাগে? ও ভাইসাব, ইমার্জেন্সি ভাবে রে বা, তুমি আমারে অখরে টেকা সাহায্য করো, যেলা পারো। ঋণ নাকি? আমি যেলা পারি তুমার টেকা ইগুন দিলাইমু। ইমার্জেন্সি? ওই ভাইসাব। কিতা অত জরুরি, কিতা দরকার টেকা? ভাইসাব রে বা, আমার দামান্দে আমার ফুড়িরে পাঠাইছে। দামান্দে ফুড়িরে পাঠাইছে? কিতা লাগি পাঠাইছে গো? ভাইসাব, অউ কারণেউ পাঠাইছে। সামনেদি রোজা আইয়র নানি, দামান্দে নয়া মাল তুলতা দোকানো, পুঞ্জি লাগে। অউ আমার ফুড়িরে পাঠাইছইন কিছু টেকার লাগি। ও চাচাজি, ঈদ বাদে আবার আনিয়া দিলাইমু, বুঝছইন নি? ও আচ্ছা, বেশি দিনর লাগি নিতায় নায়, নায় নি? দিলাইবায় আবার। আচ্ছা, ঋণ নিতায় নেও, নিবায় নে, সমস্যা নাই। কিন্তু ইখানো একটা কথা থাকি যায় রে। তুমার চাচা কমরুদ্দিনে কিতা কইন? ভাইসাব, কমরুদ্দিন ভাইসাবর কথা আর কইয়েন না। আমি তান কান্দাত পয়লা গেছলাম, যাওয়ার পরে অখান কইছে, কইছে, "ও ভাইসাব, আমার জাগাখান তুমি বেচিয়া দেও।" উঠিয়া কইরা খাজনা দিছো না, আর এখন জাগা রেজিস্টারি অইতো নায়। অউ এর লাগি ভাইসাব তাইন আমারে দিছইন না। ইতা কিতা মাতো গো তুমি? ইতা কিতা কইরায় আমারে? আমার ইতা মাত হুনতে বালা লাগে না। খামোখা লাগে। জাগা কেনে রেজিস্টারি অইতো না, আমারে অখানতা কও চাই তুমি? হ্যাঁ? আর খাজনা কেনে নিতো না, আমারে অখানতা কও চাই তুমি? আর জাগা কেনে বা রেজিস্টারি করিয়া দিতো না, আমারে অখানতা কও চাই? তারার তো কাম অইলো গিয়া খাজনা নেওয়া, রেজিস্টারি করা। আগে দেখো তান মতামত আর নিয়ত ঠিক আছে নি? ও আম্মা, চাচায় কিন্তু ঠিক কথা কইরা, বুঝছো নি? আমার কিন্তু বিষয়টা সন্দেহ সন্দেহ লাগে। আমরার জাগা, আমরা বেচতাম, আমরারে বেচতে দিতা, তাইন বেচতেও দিতা নায়। এর বাদে জাগাটা আমরা সংশোধন করিয়াও দিতা নায়। তারপরে তান গেছে খরচ চাইলে খরচ টেকাও দিতা নায়। বিষয়টা কিলাখান লাগে না, কও চাই? ও ভাইসাব, আমার ফুড়িয়ে ঠিক কথা কইছে। ভাইসাবে যুদি জাগা কেছিন আগলাইয়া দিলাইতা, তে তো আমি যেছার কাছে বেচলাম অনে, আপনার কাছেও ঋণো আওয়া লাগলো না অনে, আপনার কাছে জাগা দিয়া আমি টের খাইলে টেকা নিলাম অনে। বুঝরা তো ভাইসাব, বাপ মরা ফুড়ি লইয়া বড় একটা বিপদর মাঝে আছি। আচ্ছা গো, হারো চাই গো। তুমার জাগা, তুমারে, আচ্ছা, তুমার জাগা, তুমারে রেজিস্ট্রেশন করিয়া দিলাইতো, ইখানো কিতা আপত্তি? আর কিতা বাধা আমি বুঝি না। আর কমরুদ্দিন তো ই জাত বেটা নায় যে পরার মাল সামানা খাইলিবো মারিয়া ঠগিয়া। আচ্ছা, কুন জাগাখান আমারে একটু ইশারা দি কও চাই, কুন জাগার কথা মাতরা আমার লগে? ভাইসাব, জাগা আমার আর কই, অউ তো একটু মার অইছে যে ফুরকি ঘাটে দি, অউখান। খাড়াও তে, আমার বন ফাটারে ছাড়িও না ঘাটে দি। অখানো তো বাক্কা তুমা আছে, কুন তুমা? ইখানো তো, অউ, ইয়ো ফাইলায়, খুবেদি ফাইলায় মনুদ্দিনর জাগা। জি, জি। আর পশ্চিমে কামালর জাগা। জি, জি। আর মাঝখানো মুখি কিতা এখান আছে। অখান আমার ভাইসাব, অখান আমার। অউ যে খুরাখুরি করো। জি, জি, জি। খাড়াও। তুমি ঠিক আছো নি? জি ভাইসাব, আমি ঠিক আছি, কিতা? কিতা মামা, তো আর কিতা? অইখান তুমার জাগা অইবো কিলা? মানে, ও ভাইসাব, ইখান তো আমারও জাগা। খাড়াও। এই বেটি, বুলাও জান। তোর মারে কও হুশ বুদ্ধি জাগা ঠিক করিয়া মাথারে ফেরেশ করিয়া তো মাততা। কিতা মাতরা বুঝরা নি তাইন ইখান? ও চাচা, আম্মায় হুশ বুদ্ধি ঠিক করিয়াউ মাতরা। জাগা অখান আমরার। এ বেটি, কিতা কইতাম গো মাই তোরে আর তোর মারেও কিতা কইতাম। আচ্ছা, ইখান যুদি তুমরার অয়, আমার কুনখান? আমার কুনখান আগে আমারে অখানতা বুঝাও চাই। মানে? ইখান আপনার জাগা কই থাকি আইলো? ওই, ও চাচা, ইখান তো আমরার জাগা। আপনার জাগা তো কুনুদিন হুনলাম না। আজকে পয়লা আপনার মুখ থাকি হুনলাম, ইখান আপনার জাগা। আপনার জাগা কিলা অইলো? ও বেটি গুলাম, খাড়াও গো মাই। আমি বুঝাইয়া কই। ভাঙ্গিয়া কইলে বলদে বুঝে। তুমার বাপ মারা যাওয়ার বাদে, হুনিও গো বইন, তুমার বাপ মারা যাওয়ার বাদে, আইজ থাকি প্রায় 6-7 বছর আগর কথা কইরাম। আমার গেছে কমরুদ্দিনে বেচিছে অউ জাগা অখান, আমি নগদ টেকা দিলাইছি। টেকা যখন দিলাইছি, জাগা যখন বেচিলিছে, তে মালিক আমি নায় নি, আমারে অখানতা কও চাই গো মাই তুই। ও আল্লাহ গো, ইতা কিতা হুনাইলা রে আল্লাহ। ও ভাইসাব, এর লাগি তো ফরিও নাই, ফরি দিলা এখানে কান্দিয়া। ও ভাই, আপনে জানইন না ভাইসাব, আমি যখন বারবার তার কাছে টেকা আনাত যাই, কই, "আচ্ছা ঠিক আছে, তুমি যদি টেকা দেও, মনো করো আমি টেকা দেই না, কুনু সমস্যা নাই, তুমি জাগা অখান রাখিলিবায় নে।" খালি উঠিয়া কইন, "ই জাগা এখন রেজিস্ট্রারি অইতো নায়, সরকার বদলিলে তার বাদে অইবো।" অতা খালি দাবা বাজা করো। অখন বুঝছো নি আম্মা, কিতার লাগি তাইন ইতা দামা চাপা দেইরা? তাইন তো কাম বাড়াইয়া রাখি দিছইন, এর কারণে তো। ও ভাইসাব, আপনে এক কাম করইন না, আমার লগে আউক্কা, যাই গিয়া জিকাই। রাখো, রাখো, গাছর গুয়ার গলাত গাইট লইয়া আইছো। যাইও না, ইলা যাইও না। গাইট ছুটাইতে অইবো আগে। রাখো, রাখো, কান্দিও না। অশান্তি করো কেনে, মরছি না, এবো আছি। আমি যাইমু। দরকার অয় আমি মইনুদ্দিনরে লগে করি লইয়া যাইমু কমরুদ্দিনর গেছে। মাত কথার মাধ্যমে যুদি মনো করি তুমার তানরে হাজির করা লাগবো, তখন খবর করমু না, না, অখন যাইও না, বাড়ি যাও, বাড়ি যাও। গোলাম জান, ইতা কিতা হুনলাম গো? ওই আম্মা, আমরা বাদে যাইমু নে, চাচায় গিয়া মাতউক্কা। চাচা, অখন ভাইসাব রে ভাই, আপনার দরকার অইলে পা দুইটা ধরি তার আচ্ছা রে গো বইন, ইয়া আল্লাহ, ই অশান্তি অই যায় কেনে তে, কান্দিও না, হ্যাঁ? যাও, ও বেটি, তোর মারে লইয়া যা, যাও, যাও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাবা, মাততে পারে। এই, তুমরা ইনো কিতা? এই, তুমরা ইনো কিতা? আমার ফুয়ার লগে কিতা? তুমরারে যখন জমিন থাকি তুলিয়া দিলাম, তো তুমরা ইনো কিতার লাগি আবার? আইছো কিতার লাগি আবার? আব্বা, বুঝলাম না। ই উত্তেজিত অইরায় কিতার লাগি? তারার লগে আমি দেখাই না, আমার লগে বুঝো। আর আমি তো অখানউ জিজ্ঞাসা কররাম যে তোর লগে কেনে? ইনো হাউকাইয়া চিল্লাইয়া মাতরায় কেনে? ইনো হাউকাইয়া চিল্লাইবার কুনু দরকার আছে নি? তারারে যখন আমি জমিন দিলাম যে তারা খেত করতো, তুমি যখন তারারে দেখছো, আমার লগে বুঝতায় না নি? আমার লগে না বুঝিয়া তারারে তুলিয়া দিলাইলায় কেনে? ইতা কেনে করো তুমি? বুঝলাম না তারে। হ্যাঁ? আমি তোর বাপ এখনো জীবিত বে। আমি জীবিত থাকতে তুই জমির মালিক অইলে কই থাকি, আর তুই দেওরা অইলে কই থাকি? আমি একটা জিনিস বুঝলাম না, আমি কুনু সময় কইছি না কুনুদিন কইছি ই জমির মালিক আমি বা ই জমিন আমার দখলে? ইতা তো কুনতা কইছি না। গরিব মানুষ তারারে কইছি খেত করিয়া খাইবার লাগি। ইনো তুমার অত মনো করো ফাকা ধানো মইটা পড়লো কিলা? তুমার অত সমস্যা কেনে? মই পড়তো না নি? তুই আমার লগে বুঝছস নি? বুলে আমি অমুকরে জাগাটা দিরাম, কিলা অইবো, ভালা অইবো নি আব্বা, দিতাম নি? ও বা, তুই আমার দিকে আচ্ছা, খাড়াও, আমি তারারে কিতা লেখিয়া দিলাইছি নি? না তারারে রেজিস্ট্রি করিয়া দিলাইছি? ওই, লেখিয়া দেস আর এমনে দেস, মাগনা দেস, তুই আমারে জিকাইতে না নি? ও মেম্বার সাব, বাদ দিলাইন না, আমরার লাগি আপনার ঘরো কিতার লাগি বেজাল আনরা, কইন চাই? আমি বুঝলাম না, ইনো বেজালর কিতা? ইনো বেজালর কিতা? তুমরারে আমি লগে লইয়া আইছি, চুপ থাকো, আমারে একটু মাততে দেও। ও আব্বা, আমি একটা জিনিস বুঝলাম না, তারারে যখন আমি দিছি, তারা যখন কইছে, আমার কথা কইছে যে আমি দিছি, তে আমার লগে তো বুঝতায় পারো, ইনো তুমার সমস্যা কিতা, কিতার লাগি তারারে তুলিয়া দিছো, অখন তো আমি জানতাম চাইরাম। বালা কথা, জানতে চাইরে তে হুন, এরে হুন, আমি জাগা দিলাইছি মদরিসরে, মদরিসে খেত করি খাইবো, কারণ হে আমারে ধান বেশি দেয়, ইতায় আমারে ধান কম দেয়। ও চাচা, জাগা দিতা নায় খেত করার লাগি, দেইন না যেন, অসুবিধা নাই। ই মিছা খান কেনে মাতিরা, হে? আপনার আতে আপনে ধান বাটিয়া আনইন, মাফিয়া পর্যন্ত লইয়া আইন, এরপরেও কিলা আমরা কম দিলাই, কইন চাইন? আমরার আতে কিতা এক জেরা মাফিয়া দেইন নি? আপনে বেশি আনইন সব বারো, আমরারে কম দেইন, এরপরে তো আমরা মাতি না রে বা চাচা, মিছা খান মাতইন না এনো। কিতা কইলি তুই? কিতা কইলে? এই বেয়াদব। এই, তুই আমারে বেইমান বানাই। তুমারে বেইমান বানাই। আমি আছি না, আমি বুঝমু। ই মারাত যাও, এখানে ইটা কিতা, মানে, তুমি তো কত বড় কথা কইলো তোর সামনে। ইস রে আল্লাহ, এমন এক বিপদো ফালাইছইন, আমি তারারে লইয়া আইছি না নি বা, আর হে কিতা মিছা মাতছে নি? কুন দিনও তারা কম দিলো ধান, কও চাই? তুমি তুমার আতে মাফিয়া লইয়া আও ধান, এর বাদেও কম। তুমার ইচ্ছা হয় তুমি কও যে তুমি তারারে দিতায় নায়, অখান কও যে মদরিসরে দিতায়। ই আরোখান তারার উপরে বদনাম তুলে যে তারা ধান কম দেয়। এই, তুই তারার পক্ষ লস কিতা? ইনো পক্ষ লস কিতা? তুই কার ফুয়া? কার ফুয়া বে? ও গেলাই। ও গেলাই কি তুমি আরো মাতো? মেম্বার অইয়া ঠেকাইছো তো। মেম্বার অইয়া ঠেকাইছি। এর লাগি তারা তুমি মিছা মাততায় নি, গরিব মানুষ তারা, তারা খেত করিয়া খাইতো। আমি মিছা মাতছি? তে মিছা নায় নি তে? আমি যেখান হাছা অখান কইছি। ও মেম্বার সাব, বাদ দিলাইন, আমরা খেত করা লাগতো নায়। আল্লায় আমরার রিজেকো যা রাখছইন অইবো এমনে, বুঝছইন নি? কেউ না কেউ তো দিবো, উপাস তো মরতাম নায়। অত বেশি মাতো কেনে? আমি কিতা কইছি? তুমরা অখানো খেত করবায়। আমি তারেকে যখন কইছি তুমরা খেত করবায়, তুমরাউ অনো খেত করবায়, আর কেউ ইনো খেত করতো পারতো নায়। কিতা কস তুই? কিতা কইরে তুই? তুই কিতা কইরে বুঝরে নি? হ্যাঁ? বাপর লগে তুই তর্ক ধরে। আমি তর্ক কররাম না। আর আমি যা কইরাম বুঝিয়াউ কইরাম, তারারে আমি দিলাইছি, তারা ইনো খেত করবো, আর কেউ ইনো খেত করতো পারতো নায়। দরকার অয় ই জমিনো ইবার খেতও অইতো নায়, কিন্তু আমি মদরিসর ফুয়ারে বা মদরিসরে ই জমিনো খেত করবার দিতাম নায়। ও বা, ভুলি গেছো নি? ভুলি গেছো নি? ও মদরিসর ফুয়ায় কি জাত ক্রিটিসাইজ করছে আমি ইলেকশনো খাড়াইবার সময়, আর তারা আমার লাগি জান ধরি দিছে, কি জাত খাটা খাটছে আমার লাগি, তুমি ভুলি গেছো নি? তুমি ভুলি যাইতায় পারো, আমি তারেকে ভুলছি না, তারার লাগি আমি করমু না, তে হেরার লাগি করমু নি? ইয়া আল্লাহ, ইতা দেখি মহা মুসিবতো পড়লাম। ভাইসাব, মাইর করার দরকার নাই, আপনে কইছইন আপনার অনো আমরা খেত করমু। এই, এই, তুই কার জাগাত খেত করতে? কত বড় সাহস তুই কইরে, চিন্তা করেন না জান। এই, ফুয়া জমির মালিক না, আমি জমির মালিক। এই, এই, তুই কার জাগাত খেত করতে? খবরদার, যেখান কইছিস আর কোনোদিন কইবে না। আব্বা, তুমি বাংলা মাত বুঝরায় না নি? আমি কিতা কইছি? তারা অখানউ খেত করবো। আর মদরিসর ফুয়া, মদরিসর ফুয়া জমিনো লামা মাত্র তান ঠেং কাটমু আমি। হে আমারে চিনছে না নি, আমি তারেক কুন জিনিস। এই, তুমরা অখন যাও, অখন যাও গিয়া খেতো লামো গি যাও। তুই বাপর উপরে অত বড় কথা কইলে, তারারে অখন অর্ডার দিলে খেত করতো গিয়া। তুই মেম্বার অই গেছস, মেম্বার অওয়ায় কিতা গুন্ডা অই গেছস তুই? আজকু আয় বাড়ি, আজকু আয়, তোর মেম্বার অইছি না। আমি গুন্ডা অইছি না, আমি বারবার একটা কথাউ কই, আমি ন্যায়ের প্রত্যাশী, অন্যায়ের প্রতিবাদী। বেশি মাতিস না, বেশি মাতিস না। আমি বেশি মাতাত নাই, আব্বা, আমি যেখান কইছি অখান। যাও, তুমরা যাও, তুমরা যাও, অখন গিয়া খেত করো। তুই আয় বাড়ি। আজকে আয়। অইছে, আমি আইরাম। ওই সব বাদ দিলাইন না। চাচা যারে ভালা লাগে। এই, তাইন আমার বাপ, আমি তানরে বালা করি চিনি। আর তাইন কিতার লাগি ইতা কররা, তাও তো আমার জানা আছে। তুমরারে আমি বাংলা কইছি, হুনছো না নি? যাও, তুমরা যাও। যাও, তুমরা খেতো যাও। যা বুঝার আমি বুঝমু। ওয়ালাইকুম সালাম। আমি তুমার উদ্দেশ্যে তুমার বাড়ি বায় রুয়ানা, বুঝরায় না নি কিতা লাগি যাইরাম? চাচা, জরুরি দরকার, তুমারে লইয়া একটা চক্কর জরুরি ভাবে আমি অউ কমরুদ্দিনর বাড়িত যাওয়া লাগে। কেনে বা? কমরুদ্দিনর লাগি কিতা? গেলে বুঝবায় নে, গেলে বুঝবায় নে, জরুরি মাত। ও বা চাচা, যাইমু কমরুদ্দিনর কাছে, কুনু সমস্যা নাই। কইরাম, বিষয়টা যেন একটু খুলিয়া কইতা তে গিয়া মাততে সুবিধা অইলো নে। ওই ঠিক আছে, কিছু ইশারা মিশারা না দিলে তুমি বুঝতায় না। ওই, ওই। আচ্ছা, ও আমার হেলেনা বনির বাড়ির ফুরকির সামনে যে পুবর যে তুমা, ই তুমা তো তুমা। ওই। আর পশ্চিমর ইখান তো কামালর। কামালর। আচ্ছা, মাঝে যে পড়ছে হেরে দিও অনেক বিছরা যে। ইখান তো তুমি লইলায় না নি কমরুদ্দিনর কাছ থাকি। ওই, ওই, আমি তো কিনিলাইছি বা, অখন এক বেড়া লাগছে রে বা। তারা তো মনো করছে হেলে না, তাই জামাইর নামে রইছে, কুটছে, খাটছে, মুখি উখি রইছে। অখনউ জাগা ইখান আমার কইয়া মাততাম পাররাম না, অখনউ তাইর কইলার। কেনে, তাই কিলা কইবো ইখান তার? ও তো বেড়া তো অনউ লাগছে। আমি তো জাগা কিনছি কমরুদ্দিনর গেছ থাকি, কমরুদ্দিনর জানিয়া আমি কিনছি। জাগা তো হেলেনার জামাইর নামে জাগা। অখন জাগা তো আমি আমার কইয়া দাবি করতাম পাররাম না রে বা। তুমি আমার লগে আও, আইয়া আমার অউ বেড়াখান থনে আমারে তুমি ছুটাইয়া দেও। নায় আমার টেকাও খালো যাইবো, আমার জাগাও খালো যাইবো। মাঝখানো আমি মুড়া খালো অশান্তি অইয়া মরমু। তুমিও অশান্তির মাঝে পড়িয়া মরতায় কেনে, আমি কুন্তা বুঝলাম না, ও বা। জাগা ইখান তো তুমি কমরুদ্দিনর কাছ থাকি লইছো, কমরুদ্দিনর নামে নামজারি, কমরুদ্দিনর কাছে পয়সা দিয়া তুমি লইছো, ইখান হেলেনা দাবি করবো কিলা? ও বেটা, হুনো, জাগা মূলত হেলেনার জামাইর নামে। আর অউ নামজারি আইছিল না নি একবার, আর অউ হে চিটারি করিয়া নায় নি, এতিমর হক মারিয়া খাইলিতো চাইছে। আল্লায় বাঁচাইছে যে আমি গাঁও দেশর বেটা, গতিকে ভিন দেশর অইলে তো অতদিনে বারোটা বাজাইলাম নে, বিল্ডিং উল্ডিং সকলতা বানাইলো নে, বা জাগা কিতা করলো নে, কিতা কইবা। অখান তা কান লারা দেও, এতিমরে ঠকিয়া খাওয়া ঠিক নায় রে বা, আল্লাহ নারাজ অইযিবা, অউ লগে আমিও পাপী অইযিমু। কিতা কও বা চাচা, হে? কমরুদ্দিনর জাগার প্রতি অত লোভ নি? শেষ পর্যন্ত তার আপন ভাইর জাগা খাইলো, হে? ও বা, অত জাগা দিয়া কিতা করতো? বাবা রে, অউ কথাখান তা জিকা করতাম। অখন যাইতে অইলে তো একলা এক মুখে মাতিয়া তো আমি তারে বুঝাইতাম পারতাম না, দামকিও মারতাম পারতাম না। যেতা লাগি যাইরাম, আর তো উদ্ধার করতাম পারতাম না। অত জাগা দি কমরুদ্দিনে করতোটা কিতা? এ সাদা কাফনর কাপড় ছাড়া নাই, 3.5 আত জাগা ছাড়া, চার দি রাখে 3.5। আর কুনতা নাই, কিতা করতো অত জাগা দিয়া? আর হেলেনা বেটিয়ে জাগা বেচিয়া করতো কিতা? আমার অখান তা বুঝা যায় না। কয়দিন বাদে বাদে ফুড়ি এগু কুন জাগাত দিছে, কুন নেশাখুরর কাছে, কয়দিন বাদে বাদে খালি টেকার লাগি পাঠায়, আর অউ জাগা বেটিয়ে বেচিয়া দেয়। ও বেটা, তো অখান উঠতে রইছে। ওই, ওই, হুনো, মনো করো তুমি এক জোড়া জাগা জুড়াইছো বা তুমার বাপে বা দাদায় জুড়াইছো। তুমি দেখবায় গাছো গুয়া গলাত গায়, যেতু দেখবায় বান বান করে, রইতু দেখবায় যে তুই কি অখান তানি বেচছি, আমার বান খান নি ছুটাই, অনো তো অইতো পারে। গরিব মানুষ, আয় রোজগার করিয়া আইনা ঘরো উন্নতি করার মতো কুনু রাস্তা নাই। মনো করো এর অউ এখান জাগা আছে, অখান তা যুদি বেচিলাই না, তে এক জোড়া পথ মনো লয় অই যিতো পারে। দেখো, মাইতো রে বা, তুমি একটু জোর দি মাইতো রে বা, বুঝছো না, বুঝছো নি? এই গো, আল্লাহ একজন উপরে আছে। তাইন করবারের বিচার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে বাবা। ভালা আছইন চাচি? আছি রে বাবা। বাড়ি বাড়ি গেছলায় নি? গেছলাম। বাড়িত যাইবার আগে তুমার বাবার লগে পথো দেখা অইগেছে। ও কিতা করলা চাচি, বাড়ি বাড়ি গেলা না কেনে? আম্মায় প্রায় সময় আপনার কথা মাতইন যে, ই কয়দিন ধরি হেলেনা চাচি, আপনে যে গেছইন না। না রে বাবা, যাইমু নে। মন মানসিকতা ভালা নায়। ভালা অইলে এমনেও যাইমু নে। আগে আল্লায় শান্তি করউক্কা, এরপরে বাড়ি ঘরো যাইমু নে। চাচি, বুঝলাম না, মন খারাপ কেনে? আর ই কান্দো কান্দো ভাব, লাগের তো ভিতরে খুব কষ্ট। চাচি, কিতা অইছে কও চাইন আমারে, আমারে খুলিয়া কও, কও, মন খারাপ করিও না, কিতা অইছে? বাবারে, আল্লায় তুমার বাপর বিচার করবা। তাইন এতিমর হক মারিয়া খাইলিলা। চাচি, ইতা কিতা মাতরায়? কার হক আমার আব্বায় মারিয়া খাইলিছইন? কিতা অইছে কইলাম না, আমারে একটু খুলিয়া কও। কিতা বিষয় কিতা? ও বাবাই, হুনো, তুমার আব্বায় জাগা বেচিয়া খাইলাইছইন কদরিছ চাচার গেছে। অথচ আমরা জিকাইলে জাগার কথা, খালি কইন রেজিস্ট্রারি অইছে না, রেজিস্ট্রারি অইছে না, ধামাচাপা দেইরা। কিতা কও আফা ইতা? কি কার জাগা, কুনানো কে বেচিছে, ইখান আমারে কইতায় না নি, কিতা গো চাচি? বাবা, তারেক, আমি কইরাম রে বাবা। অউ যে ফুরকির বারো এজরা জাগা আছিল না নি আমরার? অয়, অয়। ইখান বুঝি কদরিছ ভাইসাবর কাছে তুমার বাপে বেচি ফালাই দিছইন। 5-6 বছর আগে। অয়, অয়। বেচি ফালাই দিছইন। আমরা যুদি যাই গেলে উঠিয়া অউ জাগা রেজিস্ট্রারি অইতো নায়। খাজনা দিছি না এর লাগিয়া। অতা কইয়া খালি দাওয়া বাজারে। ও চাচি, খাড়া করো। ই জাগা তো অখানো তো তুমার তানর, আর তো কুনু জাগা নাই। আমরার ইখান তো জাগা রইছে না রে বাবা, তুমার বাপে বেচিয়া খাইলিছইন। আব্বায় বেচিয়া খাইলিছইন? অতদিন থাকি আমার লগে ই জিনিস কইলা না, আর আব্বায় আমারে না জিকার করি তুমার তানর জাগা তাইন বেচিয়া খাইলিবা, ই সাহস আর ই স্পর্ধা তানরে কে দিছে? তাইন তো বেচিলাইছইন, খাইলাইবা কিতা? বাবা, তারেক, ইলা মাথা গরম করিও না রে পুত, তুমি যুদি অখন ইলা চলিয়া তুমার বাবার কান্দাত যাও তে কইবা, আমরা মনে অয় উস্কানি দিয়া দিছি পুতরে বাবা, ইনো গিয়া বেজাল। খাড়াও রে গো চাচি, খালি বেশি বুঝাত যাইও না, উস্কানি দেওয়া, ন্যায় এক জিনিস আর অন্যায় এক জিনিস, তাইন যেতা মন ধরে অতা করবা আর সকলে মানিয়া নিবো। আল্লায় বিচার করবা নে, বাদ দিলাও তুমি। চাচা দুনিয়াত বাঁচিয়া নাই, এতিম বাচ্চা, তুমিও মনে করো অইলা গিয়া বিধবা বেটি, তুমার তানর এক জেরা সম্বল, তুমার তানর হক, তুমার তানর থাকতো। তাইন ই অধিকার পাইলা কই থাকি, তুমার তানর জাগা তাইন বেচিয়া খাইলিতা? বুঝায় রে বাবা, ইখান তো তুমার বাপে বুঝছইন না। কিতা বুঝতা না গো, তান যখন অত জাগার দরকার, তাইন আমারে কইতা, তান অত জাগা যে তান অতখান মানে জাগার দরকার, তাইন কিতার লাগি ইতা করইন, তাইন ই কৈফিয়ত আমারে দেওয়া লাগবো। দেওয়া লাগতো না রে পুত, বাদ দিলাও, তুমার মাথা ঠান্ডা। ঠান্ডা করো রে। ইখান বাদ দেওয়া যাইতো নায় গো। কিতার লাগি খালি বাদ দেওয়া? হে? ভাইয়ে মাতকা তো। তুই জানোস না রে পুত, হুদা না গিয়া বেজাল করবো, বেজাল করলে ভাই ইনো বেজালর কুন্তা নাই রে গো চাচি, ইনো বেজালর কুন্তা নাই। তুমাতানর হক তাইন মারিয়া খাওয়ার অধিকার নাই। অখান তাও ভাই, তান গেছে আমানত হিসাবে জাগাখান আছিল, তাইন কুন বিবেকে বেচিয়া খাইলা কইন চাই? একবার তো আমরারে জিকাইতা আছলা, জানইন যেন আমরার মাথার উপরে কুনু ছাতা নাই। অখন আমি কিতা করতাম কও চাই? আমার জামাইয়ে পাঠাইছইন আমি পুঞ্জি লইয়া যাইতাম, তান ব্যবসা বাণিজ্য একবারে অবস্থা খারাপ। অখন যুদি আমি পুঞ্জি লইয়া না যাই, তে আমি জামাইর ঘরো থাকতাম পারমু নি? আমার জামাইয়ে আমারে বিদায় করি দিবা। কও চাই ভাই, ইতা ঠিক করছইন নি তাইন? আচ্ছা, আচ্ছা, আমার বাপর অলা জাগার দরকার, তাইন অত জাগা কুড়ইছইন, হি? এখন দেখা যায় পরর হক মারিয়া তাইন তান সম্পত্তি বাড়াইরা, তাইন কিতা দুনিয়াত কায়েমি আইছইন নি? আচ্ছা, বুঝলাম না চাচি, ই গোলাপজান আফায় কিতা কইন? তান জামাই, তান ফ্যামিলির কিতা সমস্যা অইছে? তান জামাই কিতার পুঞ্জি চাইরা? বাবারে, আমার দামান্দর খাইছলত কম বেশ সবেউ জানে, তুমরাও জানো। যা আছিল আমার ফুড়ির মুখেদি চাইয়া আমি দিলাইছি। খালি অউ এক জরা জাগা রইছিল, অউ জাগা মুখা এখন তার চউখ পড়ছে। কয় অখান বেচিয়া বুঝি পুঞ্জি দিতাম, এ বুঝি ব্যবসা করতো। চাচি, যা বুঝার বুঝিলাইছি, কুনু চিন্তা করিও না, কান্দিও না রে গো চাচি, কান্দিও না, কান্দিও না। তুমার এক ফুটা চকুর পানির দাম কেউ না দেউক আর, মানে দেউক আর না দেউক, আমি তারেকে দিমু। তুমাতানর জাগা আমি তারেক বাঁচিয়া থাকতে এক চুল পরিমাণ আমি বেশকম অইবার দিতাম না। আমি যেলা পারি ছলে কলে মানে কৌশলে আমি আমার বাপর গেছে বাবারে, বাদ দিলা, বাদ দিলা, ওটা না বেজাল করিস না রে বাবা, খুদ বাদ দিলা। আমি তো কইলাম আল্লাহর কাছে বিচার না, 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 কেনে আল্লাহর কাছে বিচার দিতায়? আল্লায় কইছইন, "তোর নাই হুশ, আমার কি দোষ?" তুমাতানর প্রাপ্য জিনিস তুমিতাইন পাইতায়, ইনো বিচারর কিতা? আর বাদ দিতাম কিতা? বেজাল করতো না। তোর মায়ে কইবো আমি চাচিরে বুঝাও। তাই, আরে, আবেগে দুনিয়াই চলে না। আবেগে দুনিয়াই চলে না, কান্দাকাটি বন্ধ করো, তুমিতাইন বাড়িত যাও। আমি তো কইলাম, আর আইনো বাপর লগে আমি কিওর বেজাল করতাম? কুনু বেজাল করতাম না, কুনতা নাই, তুমাতানর জাগা তুমাতানরে লইয়া দিমু। যাও বাড়িত যাও। চাচিরে লইয়া বাড়িত যাও, আপা। বাবার বেজাল। ইনো বেজালর কুনতা নাই গো। তুমাতানর প্রাপ্য জিনিস পাইতায়, ইনো বেজালর কিতা? হে নয়া মেম্বার অইছে, পাওয়ার বাড়ি গেছে, হে দিলাইছে অউ ফাইমুসারে। তুমার তো খাইছলত, তুই সারা ঘর ঝাড়ু দিয়া দরজার সামনে বাধা। আচ্ছা, ইটা মাত বাদ দেও। চাচা, আমরা যে বিষয়, যে বিষয়টা মাতো। হুনো চাই, তুমারে এখান কথা জিজ্ঞাসা করি। টালটি বালটি জিনিসটা ছাড়ি দেও, বুড়ো অই গেছো, বুঝছো নি? আগু বাতি যা। গাফো, বারা গাউত নাই। তুমার ই ধান্দা মান্দা ছাড়ো না কেনে? লগে নিজে ধান্দা মান্দা অইয়া আমারেও তুমি ধান্দা করবা নাই, হ্যাঁ? কিতা কইতাছে রে? হ্যাঁ? কিতা কইতাছে রে উল্টা পাল্টা? রাখো, আহই যা হই হইও না। বাতি যাই গো খান্দাত। আমারে এখান কথা তুমি বুঝাইয়া কও চাই। হেলেনার জামাইর নামর জাগা তুমি আমার গেছে কেনে বেচলায়? কুন কারণে বেচলায়? আর ইখান বেচার কুনু অনুমতি আছে নি তুমার গেছে? আমারে অখানটা কও চাই তুমি, হ্যাঁ? তুমি কিতা কানা আছলা নি মিয়া? হ্যাঁ? হেলেনার জামাইর নামে যুদি জাগা থাকে, তো তুমি ইগু কিনলা কেনে? এই, এরে খবর উদিক। হ্যাঁ। গলা বাড়াইস না কইলাম, গলা বাড়াইস না, বুঝছস নি? কিতা মাতস? টালটি বালটি মাত হকলর লগে নি। আমি দেখছি কাগজ বালা ঠিকে। আমি বালা করি পড়ছি, আমি একবারে চকুর কান্দাত নিয়া। জাগা দেখছি তোর নামে, কাগজ তোর নামে, কাগজো তোর নাম দেওয়া। আমি বাদে কিনছি। ইনো হেলেনার জামাইর নাম আমি দেখছিও না। টালটি বালটি মাতস কেনে আমার লগে, হ্যাঁ? বুঝলাম না কদরেশ মিয়া, তুমি তো উল্টা পাল্টা মাতরায়, হ্যাঁ? তুমি যখন কাগজ খান তুমার চকুর সামনে নিয়া দেখছো যে আমার নাম লেখা ইনো, তাইলে হেলেনার জামাইরে টানিয়া আনরা কেনে? আমার জাগা আমি বেচিছি, যেহেতু নাম দেখছো আমার। আত নামা, আত নামা, মাত বাড়াইস না, মাত লাম্বা করিস না কইলাম। কিতা বেটা, বুঝলাম না। তুই আইয়া দেখি খোলার শরীর এখান বই থাকলে ইম ধরিয়া। আমি দেখরাম তো, তান দিল্লা খেলা আমি দেখরাম। হুনছে নি, মাত হুনছে নি। ও বা চাচা, হুনো। জাগা ইখান হেলেনার জামাইর জাগা, ঠিক আছে নি? খনা চাচার জাগা। তুমি যখন ওই যে কিতা যে আইন আনিবা, অয়, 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 নামজারি, নামজারি। নামজারি জরিপ অয়। জরিপ অয়। ই সময় কিতা করছো তুমি? তুমার নামে করাইলিছো। অয়, অয়। করিয়া কিতা করছো? এতিমর হকটা তুমি মারিয়া খাইলিছো, ইটা ঠিক না চাচা। অয়। তারার জাগা খানতা তারারে বুঝাইয়া দিলাও, আর এন কাছ থাকি কত টেকা নিছো, ওগুনতা তান দিলাও। হুনো, তুমারে আমি কই, আমি দেখছি 2265 দাগ, তুমার অইলো গিয়া সাফরান মৌজা। ও সাফরান মৌজার আমি দেখছি, হি সাইডেদি ফরিদা মইনুদ্দিনর, ই মৌজার লগে ই দাগর লগে মিলে না। আমি বাদে যখন দেখছি হেলেনার জামাইর নাম, এর বাদে মৌজা, এর বাদে নামজারি, তার ফইদাদার নাম সকলতা দেখছি। আমি ওটা কইছি তুমার ইখান কিতা, বাদে তুমি আমারে দেখাইছো যে তুমার নামর কাগজও আছে, আমি বালা করি দেখছি, আমি আমার বউরেও দেখাইছি। ওগো, তাই যে জাগা নাই নি, তাই যে আসল রই গেছে, ইখান তো আর জানি না। চাচা, কোনো রইছে। আপনে যে তানরে জিনিসটা কইলা, যে ইখান ভাই হিসাবে আমার টাইন দিয়া গেছইন দিয়া, হ্যাঁ? ইখান তা অত বড় বেইমানি করিয়া তার কাছে বেচার কারণটা কিতা? ওখান তো আমারে কও চাই, তুমি কেনে ই চালাকি কিতা করলায়? আমার মাততে দিবায় নি না, তুমি খালি মাতবায়। না, মাতো। যেহেতু আমার ভাই, আমার ভাইয়ে আমারে জাগা দিছে। আমি পাইছি, আমার নামে আনছি। আমি জরিপ করাইয়া খাজনা বাজনি হকলতা দিয়া আমার নামে কাগজ করছি, আমি বেচিছি। ইখানো কিতা তুমার তান এমন আপত্তি কিতা? তুমি তাইন কিতা তোমার ইখানো কোনো জাগা নাই, তুমি আমার কাছে যেখান বেচিছো, ওখান তোমার বাটর খান বেচিছো। ঠিক আছে নি? তোমার বাটর খান বেচিছো। এর সামনে যেখান বেচিছো কামালর কাছে, ইখান তোমার মাইজলা ভাই। আর ইখান অইলো গি তারার জাগা। ও ভাই, ইখান খাস রাখছো না সাফ কাবালা করছো? কুনখান করছো? খাস থাকলে তো তুমি মালিক নায়, এখনো তাই জামাই। আর সাফ কাবালা করলে তুমি মালিক। অখন তুমি আমারে সাফ কাবালা কাগজ দেখাইতে অইবা, আছে নি তোমার গেছে? হুনো, অত লাম্বা মাত মাতিও না। আমার সব কাগজপত্র আমার গেছে আছে। দেখতায় নি তুমি, দেখতায় নি আমার বাড়িত। রাখো। ও বেটা মইনুদ্দিন, আরো তারা কষ্ট করা লাগবো নু চাচার লগে। অখনো না গেলে পারতাম না, তান বাড়িত গিয়াও কাগজ খান তুমিও দেখো, তুমিও বুঝো, একজন সাক্ষীও তুমি থাকি দিবায়। যুদি তার নামে সব একবারে ফায় পরিষ্কার অই যায় নায় নি, শেষ, আমার আর কুনু বেজাল নাই। তউ গিয়া আমি হেলেনা গো তো না তো। এর আগে আমি যাইতাম পারতাম না হেলেনার গেছে, আগে তান গেছ তনে আমি ছুটি, আমার হান তার তনে ছুটা রে বাবু, আমার লোকটা না রে বা। আমি যাইমু বা, আমার যাইতে কুনু আপত্তি নাই। তান লগে আমি তান বাড়িত যাইমু, গিয়া অখান দেখিয়া আইমু। তবে আমি যেটা বুঝলাম চাচা, এতিমর হক কিন্তু মারিয়া মনে অয় খাওয়া অইগেছে। এই মইনুদ্দিন, এই কইলাম তো, মুখ সামলাইয়া মাত, না জানিয়া না বুঝিয়া কিছু আগুয়াই মাতাত যাইস না। হুন, আমার বেইজ্জত করিস না ইখান। আমি না জানিয়া, না বুঝিয়া কুনতা জীবনে মাতিছি না, আর মাতরা বেটাও নায় আমি, বুঝছো নি? আমি যেখান মাতরাম, বুঝিয়া মাতরাম। ওবা কদর চাচা, তানরে যত ধরছো, শক্ত আতে ধরো, বুঝছো নি? আর নাইলে বাদে ফিসকা ফিসকি করবা। কিতা মাতো বেটা? দারোগার লগে রাতারাতি আর পুলিশর লগর গুতাগুতি, অতা কারবার না কিতা? পুরু মানতো নে, আমার বাপ দাদার লগে আমি কাগজে আতাইয়া বড় অইছি, জাগা কিনিয়া বেচিয়া বড় অইছি, মাত কথা হুনিয়া, হুনাইয়া, হিকিয়া, হিকাইয়া বড় অইছি। কিতা মাতো? তাইন নি? আমার আত থাকি তাইন ছুটিয়া যাইতা পারতা নায়। আমি চালি দি তো ধরমু, ধরমু। লগে গা মারি ধরমু। তাইন ছুটতা পারতা নায়, বুঝাইয়া দেওয়া লাগবো আমারে। হুনো, দুইজনরে কইরাম। আচ্ছা। তুমি তাইন অত লম্বা লম্বা মাত মাতিও না আমার লগে। আমার গেছে সব কাগজপত্র আছে। আমার কাগজপত্র তোমার যদি সন্দেহ লাগে, গিয়া যাচাই বাছাই করতে পারো আমার বাড়িত গিয়া। যাচাই বাছাই করিয়া, যাচাই বাছাই করিয়া আমার উদ্ধার করো। তাড়াতাড়ি আও। হেলেনা জামাইয়ে যে তোমারে দিছে দস্তখত দিয়া, অখান দেখতাম, ও দস্তখত না টিপসই দিছে। দস্তখত না আর কুনতা যদি থাকে তাও দেবো। আচ্ছা রে বা, তুমি হাউকাই কথা। যাইতে পারো, তোমার লগে এখন মাত মাত থাকলে হাউকাই লই যাও গিয়া। আমারে তুমি পরিষ্কার করতা। কিতার লাগি অত চিন্তা করো? কিওর বেড়া? বেড়া উড়া কুনতা নাই। ও বেটি, তুই তো বুঝার চেষ্টা করো যে তারে কে হুনছে, গিয়া তার বাপর লগে মাতবো, ই ফুয়াইগুর মাথা গরম, আমি জানি। ওগো, ইখান তো আমরার হক, আমরা ইখান পাইতাম। এমন না যে অন্য একজনর জাগা আমরারে জুড়িয়া আনিয়া দিলা, আমরার জাগা বরং তো তাইন বেচিয়া অন্যায় করছে। গুলাম জান গো, বুঝরে না, তাই তার যে মা, মা আরো বড় খবিছ, ইগু লাগ হুনিলে ইলা না রে, কইবো আমি উস্কাইয়া দিছি তাই বেটির ফুয়ারে। আম্মা বাদ দেও, চাই কিতা কইলো, ইতা চিন্তা করার কুনু দরকার নাই। আর তো ভাইয়া বড় দরকার নাই, আমরার জাগার দরকার। মাই গুলাম জান, তুই বিষয়টা বুঝরে না। এখন কমরুদ্দিনরে নানি আস্তা পঞ্চাইতর মাইনষে ডাকিয়া আনবা, অনর মাঝে চাইবো কিতা জানোস তুই, তোর চাচা চাইবো আমারে উঠিয়া খালি বারবার মারছো। আমি হউ ডর ডরাইরাম রে ভাই, তুই বুঝরে না। আম্মায় কিতা মাত মাতর গো, হি? পঞ্চাইতর সামনে তুমারে মারি দিবা। গাঁওর মানুষ কিতা মরি গেছে নি? অত সুজা নায় গাত আত তুলা। ও গুলাম জান, একটা জিনিস চিন্তা করি দেখছস তুই? কতবার গেছি, ও ভাইসাব, জাগাখান যেলা পারো বেচিয়া দিলাও, বেচিয়া দিলাও, আগলাইয়া দিলাও, খালি বাহানা ধরছইন, অখান না অখান, অখান না অখান, অথচ তাইন জাগা বেচিয়া খাইলিছইন, ই কথাখান একবারও মুখ ফুটিয়া কইছইন না। আম্মা, তুমারে তো আগেও কইছলাম, চাচারে অত বিশ্বাস করিও না, অত বিশ্বাস করিও না। হ্যাঁ, তুমি তো কুনু সময় আমার কথা হুনলায় না। অখন খাইছো নি দুকা, অখন খাইছো যে বাটর দুকা নানি, সারা জীবন যেন অখান তুমার শিক্ষা থাকে, বুঝছো নি? আর জীবনে কেউরে ইলান বিশ্বাস করিও না। মাই গো, আস্তাটা জীবনও খালি দুকা খাইয়া খাইয়া গেলাম, মাইনষে আমারে দুকা দিয়া দিয়া গেল। এ হুনো রে গো মাই, কান্দিও না তুমি, তুমার আল্লার দোয়াই কান্দিও না। তুমি অলাখান সুজা সুজা নানি, সারা জীবন খালি দুকা খাইয়া গেলায়। মামুইন্তে খাইলা মারিয়া, এ সম্পদ কতগুনি গেল। আবার আইলা, অখন ও চাচাইন্তে মারিয়া খাইরা সম্পদ কতগুনি। তুমি কুনদিন গো আম্মা ঠিক অইতায় কও চাই, কুনদিন বুঝতায়? মাই গো, তোর বাপে বারবার কইতা, কইতা, মাইনষরে অত বিশ্বাস করাত যাইও না, ইতা হুনতাম না, আর মাইনষে খালি আমারে দুকা দিত রে গো মাই। অইছে আম্মা, অখন কান্দিয়া কিতা করবায়? ইতা তুমার ভুলে অইছে, বুঝছো নি? তুমি বারবার ভুল করো, ও বেটি, অখন আমি দামান্দরে কিলা ভুল দেওয়াইমু কও চাই? আম্মা। তোর সংসার লইয়া চিন্তা কররাম না গো মাই, অখন আমি। কান্দিও না রে গো আম্মা, আমি তো অখান চিন্তা কররাম, টেকা লইয়া না গেলে তাইন আমারে উপায় রাখতা নায়, বুঝছো নি? তাইন কিলাখান তুমি তো জানো আম্মা। মাই গো, কুনু চিন্তা করিস না, তোর সংসার টিকানিত গিয়া মাই যেতা করা লাগে করমু নে। দেখি গাঁওর পঞ্চাইতর ময় মুরব্বি বইয়া নি টেকা কিছু ব্যবস্থা করি দিতা পারইন, দিতে পারলেও আমি তোরে টেকা দিয়া তোর জামাইর বাড়ি পাঠাইমু। আমি একটা জিনিস বুঝি না আম্মা, আমারে আর কতদিন তুমি ইলাখান টেকা দিয়া দিয়া সংসার করাইতায় কও চাই? আমার ইতা অখন কিন্তু বালা লাগে না, বুঝছো নি? আম্মা, অত পেরেশানি তুমি করিও না, দরকার লাগে আমি যাইতাম না তান ঘরো আর। চাইস বেটি, ই মাত মুখো আনিস না, ইতা কি জাতর মাত মাতো? দরকার অইলে যাইতে না, ইতা মাত আমার সামনে মাতবে না। কইলাম মরিয়া যাইমু, তার বাদে তোর সংসার আমি করাইয়া লইতাম, সংসার যাতে। ও আম্মা, ও জাগা অখান বেচি। বেচিলাইলে তো আমরার আর কুন্তা নাই, শেষ। আর কুনানো যাইবায় টেকা পয়সার লাগি, তখন আবার আমারে কইবা, "যা টেকা লইয়া আয়।" ভাই গো, আমার লাগি কুনু চিন্তা করিস না। তোরে তো বিয়া শাদি দিলাইছি, আমার তো আর কেউ নাই, আগে দিও নাই, পিছে দিও নাই। দরকার অইলে গাছর তলে তলে থাকমু, তার বাদে হুনো আম্মা। তার বাদে তোরে সুখে শান্তিতে সংসার করি। আবেগর মাত তুমি মাতরায় আম্মা, আবেগে দুনিয়াই চলে না, তুমি কেনে বুঝো না? ইয়া আল্লাহ, ইয়া আল্লাহ, হে? ইতা কিতা হালত লাগাইলা, হে? এস্তো আস্তা দুনিয়াই খাইতা, যার যেন জাগা পাইরা অতা, হে? কইলাম কথা ঠিক আছে, তার বাবা, বাবা, খারাপ আছে। মইনুদ্দিনও দেখি, চাচাও দেখি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অনি, অনি, কিতা অইছে? আও, আও। বাবা, ইতা কিতা লাগাইছো তুমি? তুমি ইতা কিতা হালত লাগাইছো? আস্তা দুনিয়াই খাইলিতায় চাইরা, হে? এরে, দুনিয়াই খাইতে পারতে না, দুনিয়াই তুমারে খাইবো। এই, কিতা কইতে চাইরে তুই? কিতা কইতে চাইরে আমারে? কিতা অইছে জিকাইরায় নি? কিতা অইছে জিকাইরায় নি? আচ্ছা, আমারে কও চাই। হেলেনা চাচির যে জাগা এক জেরা আছে, ইখান তুমি কেনে আতরাইয়া দেও না? তান ফুয়া উয়া নাই, এক ফুড়ি, ফুড়ি দুই দিন বাদে বাদে বিপদো পড়ে। আল্লাহ, এক জেরা জাগা তান আছে, তাইন ইখান বেচিয়া দিলাইন না কেনে? ইখান তুমি আলাদা করি দিলাইলেউ তো অই যায়। ই বেটি রাস্তায় রাস্তায় ঘুরের আর কান্দাকাটি করের, কেনে ইতা করো তুমি? এই, এই, তোর হেলেনা চাচির জাগা ইখান কুনান থাকি আইলো? কুনান থাকি আইছে বে? তুই জানোস নি ইতা? হ্যাঁ? তুই জানোস নি? ই জাগা তো আমার। ওবা, বালা কথা। বালা কথা, ই জাগা ইখান তান নায়, তুমার। তে তুমি তানরে বারবার আটাইরায় কেনে, কইরায় কেনে খাজনা দিতায় পাররায় না, খাজনা না দিতে পারলে রেজিস্ট্রি অর না, তে জাগা আতরাইয়া দিতায় পাররায় না, ইতা দুন্দু বুন্দু কেনে কররায়? আর তুমার জাগা আইলো কই থাকি? আমি যতটুকু জানি ই জাগা তো তারার, আমরার ইনো কুনু জাগা নাই। অউ অখানতা, ও বেটা মেম্বার, অউ অখানতা রে বাবা, তুমি মাতো, মাতিয়া তুমার বাপর গেছ থাকি পরিষ্কার একটা জুয়াব বার করো। তাইন কইছইন, তান ভাইয়ে বুলে তানরে, তান অউ ভাই জাগা বুলে তান নামে দিলাইছে একবারে, দায় দস্তখত দিয়া। হক্কল জাতর হক্কল কাগজপত্র তান গেছে জমা, আমরারে লইয়া যাইরা, তাইন দেখাইতা করি। হাছা নি অখানতা জিকা করো চাই। চাচা, উবা আমি মাতিরাম। ওবা মেম্বার বেটা, এখন তুমার বাপে যেটা লাগাইছইন, ডাইরেক্ট খাড়া বেইমানি, বুঝছো নি? একবার তারারে উঠিয়া কইরা জাগার খাজনা অইছইন না, খাজনা না দিলে জাগা বাট করা যায় না, কথা কইয়া তারারে দুম ফেরেট মারাইরা। ইবায়দি তে আমরারে কইরা গিয়া কদর চাচার কাছে বেচিলিছইন দিরি জাগাটা। এখন তুমি যেমনে পারো জাগাখানতা তুমার বাপর কাছ থাকি উদ্ধার করিয়া অউ এতিমর হকটা বুঝাইয়া দেও, আর নাইলে ইতা বেটা সাপ অইয়া কামড়াইবো বাদে। ওবা আব্বা, চাচাজি একটু আব্বা। আচ্ছা। অউ যে তুমি অততা কররায়, অততা কররায়, কার লাগি কররায়? অউ তো আমার লাগি। হয়, হয়। তুমি বাদে আর কেউ আছে? আমার তো ভাইও নাই, বইনও নাই। ইতা তুমি বাদে তো সবতা আমি পাইমু। হয়, হয়। ই অত খাই খাই করিয়া কিতা লাভ অইবো রে বাবা? কও চাই, দুই দিনর দুনিয়ায়। আজকে মরলে কালকে দুই দিন। এক কাম করো, তারার জাগাখান তারারে বুঝাইয়া দিলাও। আমার অততার দরকার নাই তো, অত কিচ্ছুর আমার দরকার নাই। আমরার যা আছে আলহামদুলিল্লাহ, শুকরিয়া আল্লাহর দরবারো। অত খাই খাই করার দরকার নাই। বাবার কথা আমলে নেও, বাবার কথা আমলে নেও। জাগাখান দিলাও। আর যদি দেও না, উল্টা পাল্টা করো, তে আমি তারেকে কইলাম, যা জাগা সম্পত্তি জুড়াইছো, আমিও রাখতাম না, সব এতিমখানাত দান করি দিমু। যে কুনু এতিমখানাত আমি দান করি। তাইন এতিমখানাত দান করি দিতা। কিলা জুড়াইছে আমি জানি, তুমার জাগা নি? তুমি কিলা জুড়াইছো সারা গাঁওয়ে তো জানে। কইছে কিতা? যে দরকার অয় দিলাও রে ভাই, এতিম ঘর, এতিম, এতিমর মাথা আতাইয়া তলে, আতর তলে যত গেছা চুল পড়ে, দ্বিগুণ সওয়াব মিলে। আর তুমার তো নিজর মা, নিজর আপন ভাইর ঘরো, ভাইর বউ আর শুনা আব্বানু রে বা, শুনা আব্বানু, অততার দরকার নাই। তারার জাগাখান তারারে বুঝাইয়া দিলাও। আর আমরার যা আছে অগুন থাকি যাউক, বুঝছো নি? দিলাও। আচ্ছা, তুমি তো যখন অততা করি কইরায়, জাগা ইখান আমার। আচ্ছা। আমি এমনে দিতাম না। তাইন যদি দাবি করইন, আমি দিতাম পারতাম না। তবে আল্লাহর ওয়াস্তে। আচ্ছা, ওই এক কিলো দিলে অইছে, এক কিলো দিলে অইছে। বুঝছো নি কিতা কইছো? মনে করো তুমি দানও বালা করছো, ও আল্লাহর ওয়াস্তেও দিছো, তারার তারারে কই দিলা, তুমি তারারে আল্লাহর ওয়াস্তে দিলা। তুমি কইও বুলে আমি দিলাম। দিলাম। ও বেটা, তারেক, মেম্বার খাড়াও চাই। ফেস তো একটা তুমি লাগাই দিছো। তুমার যে ভাই আরো দুগু বিদেশ রইছে, বইনাইন রইছে, হিতার অংশ তুমি কিতা করবায়? হাওরর তো ফাওরা, হাওরর তো বাপর ফরজন নায় নি, তুমি যেলা বাপর ফরজন। তে হেরারও তো অংশ আছে না নি? মানে হেরার অংশ তুমি কিতা করবায়? কারণ তুমি নু কই দিছো, তুমার আর হাওরা কেউ নাই। চাচা, আসলে আপনে বুঝছইন না। ঘটনা অইলো গিয়া, আমার তো বইন নাই, আমরা তিন ভাই। আমার যে দুই ভাই বিদেশ গেছইন, তারার যে সম্পত্তি, তারার যে জাগা বাটিয়া পাইছে, অউ জাগা বেচিয়া তারা বিদেশ গেছে। ঠিক আছে না নি আব্বা? অখান তো না নি? কিতা কইতাম আমি? তুই জানোস হকলতা। অউ হুনো, অউ উল্টা মাতো কেনে? তারার জাগা বেচিয়া তারা বিদেশ গেছে না নি, অউ টেকা দি? গেছে তো। তে আর অখানউ আমি কইতাম চাইরাম চাচা, বুঝছইন নি? যে তারার যে অংশ আছিল তারা বেচিলাইছে, আর যে আছে আমরার, ইগুন তো তারার কুনু মানে হক নাই। ও, বুঝছি, বুঝছি, বুঝছি। বুঝছি, মন বুঝ অই গেছে। তুমার মাতে আমি বুঝিলাইছি, পুরা অতে হিসাব মিলি গেছে। আমরা ইতা তর্ক না করিয়া, সময় নষ্ট না করিয়া, অখান তার যাই। আও রে বা কমরুদ্দিন। মেম্বার হুয়াও লগে থাকো। আর তুমি একজন মেম্বারর বাপ বা। আল্লায় বিচার করবা, বুঝছো নি? আল্লায় ছাড় দেইন, কিন্তু কেউরে ছাড়িয়া দেইন না, মনো রাখিও। আও বাচ্চা, ইটা খাইতা। গোলাম জান রে গো, তুই তো কইরে রে গো ভাই, আমার কইলজায় বরদাস্ত দের না। তোর চাচা ই কামটা কিলা করলা? এতিমর হকটা কিলা মারিয়া খাইলা? তান একবার কিতা বুক কাঁপলো না নি? আমি অখান চিন্তা করার। ও আম্মা, তাইন যদি ইতা বুঝতা, তে ইতা করলা না নি, কও চাই কি? তুমি কিতার লাগি আম্মা অত ভাঙ্গিয়া পড়ছো? আমি তো কুনতা বুঝলাম না। আমি কিতা করতাম রে বালা, আমার কুনু মুখায় কুনু উপায় নাই রে বালা, আমার আর বালা লাগে না। আম্মা, যার কেউ নাই, তার আল্লাহ আছইন আম্মা, চিন্তা করিও না। তুমি কইলে কানি খাইতো গো মাই, আমার কানি পানি কুন্তা মুখে দিয়া পাইতো না। ও আম্মা, আমি বুঝলাম তুমি আমার লাগি চিন্তা কররায় রে গো। হুনো আম্মা, আমার লাগি তুমি চিন্তা করিও না। দরকার লাগে জামাইর ঘরো আমি যাইতাম নায়। দুই দিন বাদে বাদে তানরে নিয়া টেকা দেও, দুই দিন বাদে বাদে টেকা দেও। ইতা করিয়া কয়দিন সংসার করা যাইবো, কও চাই? চুপ থাক বেটি, চুপ থাক। কিতা কস ঘুরি ফিরি এক কথা? কইলাম মুখ বন্ধ কর, আর ই কথা কইবে না ফিরিয়া। আমি বারবার অউ জিনিসটা চিন্তা করি, আল্লায় ধন সম্পত্তি কিতা তান কম দিছইন নি তোর চাচার? কেনে তাইন গরিবর হক মারিয়া খাওয়ার চেষ্টা করইন, এতিমর হক মারিয়া খাওয়ার চেষ্টা করইন, আল্লায় কিতা তানরে কম দিছইন নি? একটা বারও তার কিতা বিবেকে দেয় না নি, আমি ইখান ভুল কররাম? আম্মা, তুমি হুদাউ টেনশন কররায়। কপালো যা আছে তা অইবো। কপালো যেখান নাই, ইখান জোর করিয়া তুমি করতায় পারতায় নায় আম্মা, বাদ দেও ইতা। বাদ দিতাম কিতা বেটি, তুই একটা বার চিন্তা করি দেখ, তুইও ঘুরি ফিরি কস ই বেটার ঘরো যাইতে নায়, আমি কুনবায় যাইতাম? আমি মরলেও না তুই খুশি অইবে। ও আম্মা, কি জাতর মাত মাতো তুমি? কও চাই কইতাম না নি কানি? তাইন জানইন আমার বাপ নাই, আমরার কুনু রোজগারি ভাইয়াইন নাই, আমরার কত অবস্থা খারাপ। তুমি যে চলরায় কত কষ্ট করি, জানিয়া হুনিয়া দুই দিন বাদে বাদে টেকা চাপ দেইন। ও চাচি, ঘরো নি গো? তারেক আইছে। আল্লাহ, কদরিছ ভাইসাব, আর কুন্তা নায়, কুন মাইর লাগি গেছে আমার লাগি। ও ভাই, বারইয়াও। ও চাচি। আল্লাহর দোহাই, আল্লাহর কসম ভাইসাব, আমি আপনার ফুয়ার কাছে কুনু বিচার উচার দিছি না ভাইসাব। অইছে, অইছে, অইছে। আর বেলকা ধরিও না। ঘরর মাঝে মাইর লাগাইছো, হ্যাঁ? অন মাইর লাগাই বেলকা ধররায়। অইতো না। আব্বা। কমরুদ্দিন, আস্তে মাতো। ইউরি দি মাতো। কিতা কই আনছি তোমারে? তুমি কুনু মাত মাতবায় না। চাচি হুনো, কিন্তু ডরাইবার কিতা গো? তুমি তো চুরি করছো, তা ডাকাতি করছো। আর তুমি কইতায় আর না কইতায় কিতা? হুনো, তুমাতানর যে জাগা আছিল গো মাই, ই জাগা তুমাতানর আছে। যে সময় ইচ্ছা, যে সময় দরকার, তুমি তাইন বেচতায় পারবায়। আর খাজনা উজনা, ইতা সবতা দেওয়া, ফকফকা ক্লিয়ার জাগা, তুমাতানর কুনু বেড়াছেড়া নাই। হুনো বেটা মেম্বার, ও, মাত লাম্বা করিও না, আগে বাট্টি করো আমার লগে, বাদে তুমার চাচিরে খুশি করবায় নে। তুমার বাপে নু লেনদেন করিলিছইন আমার লগে, টেকা উকা খাইলিছইন। ও বা চাচা, ইটা তো আমি জানি। তুমার যে জিনিস অইছে, ইখান তো জানা আছে বা, ইটা তো আর অজানা না। এখন চাচা হুনো, অউ যে জাগা, ই জাগা তো আর আমরার না। না। আব্বা একটা ভুল করিলাইছইন অথবা মিস্টেক করিলাইছইন, অই গেছে। তুমি যদি চাও জাগার বদলা জাগা নিতায়, তাও পাইবায়। আর যদি কও না, আমি জাগা চাই না, আমার টেকা দিলাও, যদি 5000 বলন চাও চাচা, তাও দিতে রাজি, আমি চাইরাম না কুনু বেড়াছেড়া। না রে বাবা, আমি বলন নিতাম না, ইন্টারেস্ট আমি খাইতাম পারতাম না। আল্লাহ মাফ করতা, আস্তাগফিরুল্লাহ। আমার যে টেকা গুনতা নিছো তুমার বাপে, অউ টেকা গুনতা আমার আতখানো দিলাইন যান। চাচা, আমার জাগা লাগতো না। চাচা পাইবা। অউ যে কইছো ইন্টারেস্ট, ইন্টারেস্ট নাই, এগু একটা কথার কথা কইছি, তুমার টেকা চাইলে টেকা, জাগা চাইলে জাগা, যেলা খুশি অইবা অলা খুশি অইবা। ছি, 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 চাচা। দিনো পরো ডাকাতি করিলায় তুমি। তাও আবার এতিমর ঘরো ডাকাতি করলায়। তুমার কিতা বুকে এক জরা কাঁপলো না নি এতিমর ঘরো ডাকাতি করতে? কিতা বা কদরিছ মিয়া? এই তারেক, কিতা আমারে অনো কিতা বেইজ্জত করার লাগি আনছত নি? বেইজ্জত করার লাগি আনলে কও আমারে। মইনুদ্দিন, তোর আল্লার দুয়াই লাগে রে বা, আর আব্বার লগে মাতিস না। আরে যেখান গেছেগি গেছেগি রে বা, ইটা আর সামনে আনার দরকার নাই। চাচি, তুমার জাগা তুমার আছে গো মাই, তুমি কুনু চিন্তা করিও না। বাবা তারেক, কিতা কইতাম রে পুত, আইজ বড় খুশি আমি। তুমার লাখান এগু ফুয়া আমরার ই ফ্যামিলিত, আমরার ই গুষ্টিত আছে যে, আল্লার কাছে লাখ লাখ শুকরিয়া। আল্লায় যেন ঘরে ঘরে তুমার লাখান আল্লায় এগু ফুয়া দেয়। ওই তারেক ভাই, তুমার লাগি আমরার সম্পত্তি আমরা ফিরিয়া পাইছি। আর আমরার ইখান বিশ্বাস, আমরাও কেউর সম্পত্তি মারিয়া খাইতাম নায়, আর আমরার সম্পত্তি কেউ মারিয়া খাইতো নায়। এখান কথা, ও বেটা, দেখিয়া আইরাম, হুনিয়া আইরাম, পাইয়া আইরাম, শত শত লাগন। তুমার হক যুদি একজনে মারিয়া খাইলায়, তুমি মনো করিও না যে তুমার হক খাইয়া তাইন কিবা রাজার রাজত্ব খাইলিছইন। না, না। দেখবায় ঘুরি ফিরি, অউ তান হাঙ্কির ভাত, মানে তান হক আরো কিগিয়ে খাইলা। হিগুর হক আরো কিগিয়ে খাইলা। আর তুমি তো এতিম, তুমার সম্পদ দরিয়ায়ও নাই নি, গস্তা নাই, আর তুমার দোয়া নাই নি। সাত আসমান ফাড়িয়া গিয়া আল্লার গেছে পৌঁছিবো। জানিয়া রাখিও, তুমি এতিম, তুমার হক মারিয়া খাইয়া কেউ কুনুদিন রাজত্ব করতা পারতা না।